వెల్కమ్ టు న్యూస్. గుంటూరు జిల్లా గురజాల నియోజకవర్గంలో జనసేన అధ్యక్షులు పవన్ కళ్యాణ్ గారి పుట్టినరోజు వేడుకలు గ్రామాన పండుగ వాతావరణం తలపించాయి. ప్రతి గ్రామంలో కూడా కేక్ కటింగ్లు, బాణసంచారం, అన్నదానం, బైక్ ర్యాలీలు, దేవాలయాల్లో ప్రత్యేక పూజలు, వృద్ధాశ్రమాల్లో ఫ్రూట్ పంపిణీ చేశారు. కాబోయే సీఎం పవన్ కళ్యాణ్ అనే నినాదాలతో గ్రామాలు హోరెత్తాయి. सेना सेना जनसेना सेना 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 जनसेना सेना सेना పాలించే పదవుల కన్నా సామాన్యుడి క్షేమం నిన్న ప్రజలందరి తరపున చెడును ప్రశ్నిస్తుంది జనసేన సేన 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 జనసేన సేన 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 జనసేన సేన. ఇవాళ ఆంధ్ర ఆరాధ్య దేవుడు జనసేన పార్టీ అధ్యక్షుల వారు పవన్ కళ్యాణ్ గారి 50వ పుట్టినరోజు వేడుకల్ని కేశనపల్లి గ్రామంలో మరో కృష్ణాష్టమి, మరో వినాయక చవితి, అలాగే మరో శివరాత్రిలాగా జరుపుకోవడం చాలా ఆనందంగా ఉంది. అయితే పవన్ కళ్యాణ్ గారు తన పుట్టినరోజున నాకు కేక్ కట్ చేయండి, అలాగే నాకు అనేక కార్యక్రమాలు చేయకుండా వైసీపీ ప్రభుత్వం వచ్చిన తర్వాత మా నాయకుడు 2 సంవత్సరాలు ఈ రాష్ట్ర పర్యటన చేస్తే అనేక గ్రామాల వారు, అలాగే అనేక మంది ప్రజలు కూడా మా నాయకుడికి ఈ రాష్ట్రంలో రోడ్లు అధ్వాన్నంగా ఉన్నాయి, ఈ రోడ్లు బతుకుల రోడ్లు ఉన్నాయి, ఈ రాష్ట్రం అభివృద్ధి చెందాలంటే, ఈ రాష్ట్రంలో పరిశ్రమలు రావాలంటే ముఖ్యంగా రోడ్లు బాగుండాలి అని చెప్పి అనేక ఎన్నికల పత్రాలు వస్తే మీరు నాకు కేక్ కట్ చేయొచ్చు, అలాగే నా కోసం మీరు ఎటువంటి కటౌట్లు కట్టొద్దు అని చెప్పి మా నాయకుడు ఆయన పుట్టినరోజు 2వ తారీఖు 3వ తారీఖు అధ్వానంగా ఉన్న రోడ్ల గురించి డిజిటల్ మీడియా ద్వారా మన ఆఫీస్కి తెలియజేయండి, దాని మీద మేము ఈ రాష్ట్ర ప్రభుత్వం మీద పోరాడతామని చెప్పారు. అలాగే ఇప్పుడు కారంపూడి రోడ్డులో ఉన్న కార్పొరేట్ వాగుని, అలాగే అనేక సమస్యలకి 2,40,00,000 ఈ వైసీపీ ప్రభుత్వం శాంక్షన్ చేసిందంటే ఎక్కడో కాలువలు తీసి, ఎక్కడో తీసి 2,40,00,000 మేము ఖర్చు చేశామని చెప్పారు. నిన్న కేశనపల్లి గ్రామంలో ఒక నాయి